আইজ আপনারারে আবার অউ দোকানো লইয়া আইছি, যে দোকানো আপনারা কম দামে কাপড় পাইন, অর্থাৎ ইকানো যা কাপড় আছে 30 টেকা থাকি লইয়া 150 টেকার ভিতরে। আর আপনারা ইকানো আমার আতেও দেখতে পাইতরা যে কাপড়গুলা, ইগুলা অনেক ভালো কোয়ালিটির কাপড়, বাট ইগুলা আপনারা, ইগুনর দাম কত ভাই? 150 টেকা। ইগুলা আপনারা মাত্র 150 টেকা পাইবা। তাছাড়া ইকানো আপনারা আরো দেখতে পাইতরা, ইটা বউত ভালা ভালা কালেকশন আছে, যেগুলা আপনারা মাত্র 150 টেকায় পাইবা, মানে অউ দোকানো পাইবা মাত্র 150 টেকায়। আপনারা যদি ই ধরনর কাপড় বাজার থাকি বা শপিং মল থাকি লওয়াত লাগইন, তাইলে অনেক বেশি দাম দিয়া লইতে লাগবো। তো এখন আপনারারে ইকান থাকি দেখাইমু কিতা কিতা কালেকশন আছে। ইকানো বাইচ্চারার কালেকশনও আছে, লেডিজও আছে, জেন্টসরও কালেকশন আছে, সব কালেকশন আছে। আমরা কিছু কিছু কালেকশন দেখানির চেষ্টা করমু। আপনারারে আগেও একটা ভিডিওত দেখাইছলাম, তো অনেক ভিউয়ার্স অকলে আইয়া নিছইন এবং অনেক ভালো ভালো কাপড়ও পাইছইন অনেক কম দামে। তো ইবার আরো কোয়ালিটি ভালা অইছে কাপড়র, মানে গত ভিডিওত যেটা কাপড় দেখাইছলাম এর থাকি ভালো কোয়ালিটির কাপড় ই ভিডিওত পাইবা আপনারা, যার কারণে থুড়া দামও বাড়িছে। আগে আছলো 120 টেকা হাইয়েস্ট দাম, ইবার 150 টেকা অইছে, তবে কাপড়র কোয়ালিটিও আরো ভালা অইছে। তো আপনারারে এখন দেখাইমু, আপনারার যারা যারার দরকার আপনারা ইকান থাকি নিতে পারবা। তো কিছু কালেকশন দেখাউক্কা ভাই। শার্ট, ইটা শার্ট কত? ইটা 130 টেকা। 130 টেকা? জি, অউ জামা একটা আছে। অউ দেখউক্কা ভিউয়ার্স, একটা শার্ট। আপনারা ক্যামেরাত কিলা দেখতরা কইতাম পারিয়ার না, বাট কোয়ালিটিটা কাপড়র অনেকটা ভালা। 130 টেকায় মাত্র পাইতরা। ইটা আপনারা দেখতে পাইতরা 799 টেকা এমআরপি মারা আছে, অর্থাৎ অগু থুড়া হাজাইয়া গ্লাসর ভিতরে হারাইয়া থইলেও আরি অউ 800 টেকা বেচিতে পারবো আরামসে। আর ইলা বিকেরও। ইতা জাগাত তো গেলে আমরা বেশিরভাগ মানষে ইতার দাম দর করি না, আর ইতার তো দাম দরর অপশনও থাকে না, যার কারণে আমরা অনেক দাম দি লইয়া আই। কিন্তু ই কাপড়টা আপনারা 130 টেকা পাইতরা। অনেকে দাম কম মনো করিয়া মনো করইন যে কাপড়র কোয়ালিটি ভালা নায়। আপনারারে অউ একটা দেখাইলাম, এমআরপি লাগাইল আছলো ইটার হিসাবে। তো ইলা অনেক কাপড় আছে যেগুলা আপনারা ইকান থাকি নিতে পারবা। একটা আছে 130 টেকা। ইটা কত? 130 টেকা। 130 টেকা। অউ টি শার্ট এগু আছে 130 টেকা। অউ দেখউক্কা ভিউয়ার্স, সব 130 টেকা কাপড়, অনেক ভালো ভালো কাপড়। অউ সেট আছে 100 টেকা। 100 টেকা পুরা সেট। সেট। প্যান্টও আছে, এবারে উপরর কাপড়ও আছে, পুরা সেট 100 টেকা। অউ টি শার্ট আরেকগু আছে 130 টেকা। 130 টেকা। আমরা অনেক সময় বড় বড় শপিং মলো গিয়ালে আমরা দেখি জুড়িত থোয়া থাকে যে 99, 199, ই ধরনর কাপড় থোয়া থাকে। তো ইতা কাপড়র যেটা কোয়ালিটি থাকে, এর থাকি ভালা কোয়ালিটির কাপড় ইগুলা, মানে হিতার যেটা থাকে এর থাকি বউত ভালা কোয়ালিটির এবং দামও কম। 150 টেকা। নাইটিও কত? 150 নি? 150 টেকা। মাত্র? 150 টেকা। ভিউয়ার্স, অউ আপনারা দেখতরা, অউ একটা জামা মাত্র 150 টেকা। অগু আপনারা বাজার থাকি লইলে 150 টেকা কেউ দিবো নি? আস্তা দিন যুদি দাম দর করিয়া কইন দিলেই তো বেটারে, এর বাদেও বেটায় 150 টেকা দিতো না। বুরকা কত? 150 টেকা। মাত্র? আচ্ছা, বুরকা অউ যেগুন লাগাইলে অগুন নি, আরো আছে? আছে, আরো আছে। অউ দেখউক্কা ভিউয়ার্স, বিভিন্ন ডিজাইনর বুরকা আছে, যেগুলা আপনারা মাত্র 150 টেকায় পাইলিবা। সাধারণত বুরকা লওয়াত গেলে কত টেকা দাম পড়ে আপনারা নিশ্চয় বুঝ পাইতরা। ইটা কত? 150 টেকা। মাত্র? অউ দেখউক্কা ভিউয়ার্স, কত ইউনিক ডিজাইনর বুরকা, মাত্র 150 টেকায় পাইতরা। কোয়ালিটিও অনেক ভালা আছে। অউ আছে নাইটি। নাইটি ইটা কত? 150 টেকা। 150? 150 টেকা। অউ একটা নাইটি মাত্র 150 টেকা। লং জামা? লং জামা। ইটা কত? 150 টেকা। 150? অউ দেখউক্কা, একটা লং জামা মাত্র 150 টেকা। অনেক ভালো কোয়ালিটির কাপড় এবং অনেক সুন্দর কাপড়টা, 150 টেকা। আপনারা ইতা লইতে গেলে বাজারো কত দাম আপনারা জানইন নিশ্চয়। আর খাস করিও থুড়া বাদে ইদর বাজার আর আরো দাম বাড়িবো। অউ ইতা জামা আরামসে 1400-1500 টেকা বিকিবো আরামসে। তো ইকানো আপনারা মাত্র 150 টেকায় পাইলিতা। এগু 150 কইছলা নি ভাই? জি, 150। মাত্র 150 টেকায় আপনারা ই জামাটা পাইলিবা। অউ আছে প্যান্ট। প্যান্ট, অউ দেখউক্কা জিন্সর প্যান্ট, আরো বার করউক্কা জিন্সর প্যান্ট। 150 টেকা। অউ দেখউক্কা জিন্সর প্যান্ট, মাত্র 150 টেকায় পাইতরা আপনারা। অউ যারার অলা ডিজাইন অলা লাগে কাটা, তাও পাইবা ইকানো। আর প্লেন লাগলেও প্লেনও পাইবা। অউ দেখউক্কা, মাত্র 150 টেকা। জিন্সর প্যান্ট একটার দাম কত আপনারা নরমাল দোকানো লইতরা তো আপনারা সবে, ইতা তো ইনো যে দামে কাপড় পাইতরা, ই দামে কাপড় তো আপনারা সব দোকানো পাইতা নায়। সাধারণত আপনারা, আমরা কাপড় লইতে অইলে যে দাম থাকে অউ দাম দিয়া লইতে লাগে। তো ইতা কাপড়র দাম বাজারো কত থাকে? 800, 1000 টেকার নিচে ইতা পাইতাও নায়, আরো হাইয়েস্ট দাম, আরো বেশ দামও থাকে ইতার। তো ইখানো আপনারা সব কাপড় মাত্র 150 টেকায় পাইলিতরা। অউ দেখউক্কা ভিউয়ার্স, একটা শার্ট মাত্র 150 টেকায় পাইতরা, অনেক ভালো কোয়ালিটির কাপড়টা, ডিজাইনও অনেক সুন্দর আছে। আর কিতা আছে ভাই? অউ শার্ট আর কি। অউ কত এটা? 130 টাকা। ও শার্ট মাত্র 130 টাকা। ও আছে আরেকগো। কত এটা? 30 টাকা, 130। 130। ও তো 130 টাকা শার্ট। কত ভালা ভালা শার্ট, কত সুন্দর সুন্দর শার্ট, কত ভালা কোয়ালিটি। ও আছে আরেকগো, 130 টাকা। মাত্র 130। ও আছে আরেকগো, 130 টাকা। ও দেখো। এটা আছে। সব 130। 130। ও দেখো, বিভিন্ন ডিজাইনর শার্ট আছে, মাত্র 130 টাকা করি সব। ও দেখো আপনারা একটা কাপড়, এটার দাম কত ভাই? এগু 150 টাকা। ও দেখো, সালোয়ারও লগে আছে, মাত্র 150 টাকা। অনেক সুন্দর ডিজাইনর কাপড়, কোয়ালিটিও ভালা আছে। এটা কত? 150 টাকা শার্ট। সব 150? 150 টাকা। পুরা কিতা এখন প্লাজো নি? Top skirt. Top skirt নি? ও এগু আছে জামা, 130 টাকা। ও দেখো, 130 টাকা মাত্র। বাচ্চারার লাগিও ভালা ভালা কালেকশন আছে, অর্থাৎ মোটামুটি ইনো বাচ্চারার লাগিও হোক আর বেটা মানষর লাগিও হোক আর বেটি মানষর লাগিও হোক, সব ধরনর কাপড় আছে। তো মোটামুটি যারা ই রেটে লওয়ার ইচ্ছুক আর কি, আপনারা ইখানো আইলে মোটামুটি আপনারা ই রেটে যেটা কাপড় পাইবা, ইটার দামর তুলনায় অনেক ভালা কাপড় পাইবা। তো আপনারা যারা ইচ্ছুক, ইখান থাকি আইয়া নিতা পারবা। ইখানর অ্যাড্রেস আপনারা ভিডিওত দেখতে পাইতরা, বা আমরা ভিডিওর লাস্টেও কইয়া দিমু, আর কন্ট্যাক্ট নাম্বার দেওয়া থাকবো স্ক্রিনো। আপনারা যদি কেউ বেড়া লাগইন তাইলে যোগাযোগ করতা পারবা। এটা কিতা? জামা। 150 টাকা। মাত্র? ও দেখো ভিউয়ার্স, পুরা সেট মাত্র 150 টাকা। ও দেখো, ও একটা কাপড় আপনারা দেখতে পাইতরা, মাত্র 150 টাকায় পাইতরা। এটা কিতা? Blouse. Blouse, blouse কত? 30 টাকা। ও দেখো ভিউয়ার্স, কত ডিজাইনর, কত কালারর ব্লাউজ, সব 30 টাকা করি পিস। এটা কিতা ভাই? অরিজিনাল ব্লাউজ নি? ব্লাউজ। কত ডিজাইনর অ্যাভেলেবল আছে, আপনারা যারা ইচ্ছুক ইখান থাকি নিতা পারবা, সব 30 টাকা করি পিস। ও আছে চুন্নি। ইখানো প্যাকিংও অনেক সামান আছে, সব খুলিয়া দেখানি যার না, ভিডিও লম্বা অই যার আর প্রচুর কাপড় তো। এটা চুন্নি। চুন্নি। এটার দাম কত করি? 50 টাকা। ওটা দুই এক পিস খুলিয়া দেখাইন না। ও দেখো ভিউয়ার্স। 50 টাকা। মাত্র 50 টাকায়। কত ভালা ভালা উন্না। সুন্দরও আছে, কোয়ালিটিও ভালা আছে। আরও ইটা বিভিন্ন কালারর আছে, বিভিন্ন ডিজাইনর আছে, সব কাপড় বার করা যার না, দেখানি যার না, কারণ ইটা টুপ মারিয়া রাখা কাপড়। তো আপনারা যারা ইচ্ছুক ইখানো আইবা, আইলে নিতা পারবা, দেখতা পারবা। দাম তো আর আপনারারে কইলিছি, 150 টাকার উপরে ইখানো কুনু কাপড় নাই, সব 150 টাকার নিচে। আপনারা ভিডিও দেখিয়াও বুঝতে পারতরা যে ইখানো কত ভালা ভালা কাপড় আছে। আর আপনারা যদি এর থাকি ভালা যদি চাইন, এর থাকি বেশ দাম দিয়া নিতা, তাইলেও নিতা পারবা। ইগুলা আপনারারে আমরা তুলিয়া ধরলাম না, যদি কেউ ইচ্ছুক থাকইন বেশ দাম দিয়া নিবার লাগি, তাইলে অন্যান্য কাপড় আছে। আর ইগুলা কাপড় আপনারা মাত্র 150 টাকার ভিতরে সব কাপড় পাইলিবা, 30 টাকা থাকি শুরু আর হাইয়েস্ট 150 টাকা। তো যারা যারা ইচ্ছুক আইয়া নিতা পারবা। তো দোকানটার অ্যাড্রেস অইলো গিয়া রানীগ্রাম মসজিদর ধারো, ওখানে একটা মসজিদ আছে একদম ধারো দোকান। আর ই সাইডে আছে গিয়া কুলচড়ি। কুলচড়ি বাজার, আর ই সাইডে আছে শনিবারি বাজার। তো শনিবারি বাজার আর কুলচড়ি বাজারর একদম মাঝখানো, ঠিক সেন্টার। আর এটা অইছে গিয়া করিমগঞ্জ ডিস্ট্রিক্ট। তো অনেক ভিউয়ার্স অকল আছইন হাইলাকান্দি বা বারা ডিস্ট্রিক্টর, তাইন তাইন বেড়া লাগি যাইন। এটা করিমগঞ্জ ডিস্ট্রিক্টর শনিবারি এবং কুলচড়ি বাজারর মাঝখানো রানীগ্রাম মসজিদর ধারো এই দোকানটা। আর দোকানর মালিকর কন্ট্যাক্ট নাম্বারও দেওয়া থাকবো, যদি কেউ বেড়া লাগি যাইন তাইলে আপনারা কন্ট্যাক্ট করিয়া আপনারা ভালা করি অ্যাড্রেস লইয়া আইতা পারবা ইখানো। তো আপনারারে যে কইছিলাম মসজিদ, অউ অইলো গি মসজিদ, অউ যে রোডটা গেছে, ই রোডে গিয়া আপনারা শনিবারি বাজার পাইবা আগে। আর অউ অইলো গি দোকান, সড়কর একদম কিনারো, ই সাইডে অইলো গিয়া কুলচড়ি বাজার। তো আপনারা রাস্তাও দেখাই দিলাম আর দোকানও দেখাই দিলাম। আপনারা যারা ইচ্ছুক ইখান থাকি আইয়া পাইবা, রাস্তার পুবধারো আছে দোকানটা। তো যারা যারা, মসজিদ অইলো গিয়া রাস্তার পশ্চিম ধারো, আর দোকান অইলো গিয়া রাস্তার পুবধারো। এরপরেও যদি কেউ বেড়া লাগইন, তাইলে কন্ট্যাক্ট নাম্বারো যোগাযোগ করিয়া আপনারা ইখানো আইতা পারবা।